아따, 전어구이. 자, 전어구이를 또. 네, 세상에 오래 살아야 합니다. 우리 뭘로 의자를 갖다 놓고 앉았어야 하는데 이게. 야옹아, 이리와. 이리와, 야옹이. 따뜻해. 구워서 줄게. 기다려. 자, 여기다 오늘 우리가 전어구이와 더불어, 예, 고등어구이도 있는가? 고등어구이도 있어? 고등어구이와 전어구이, 또 고구마, 요 세 가지를 우리가 하려고 그럽니다. 아따, 당신은 선녀라니까. 나는 나무꾼이고, 나무는 내가 해와야 되는데 왜 그래? 안 해오니까 그래. 나무꾼이 나무를 빨리 안 해오니까? 아따, 어디 재밌습니까? 지금 우리는 밥을 못 먹어서 굶어가지고 지금. 제가 뭐 하면은 꼭 옵니다. 와갖고 뭐 좀 해주세요, 뭐 좀 해주세요. 야옹. 이거만 할까? 그렇지, 이제 그것만 하고 옆에다 놓고, 저거 타면 이제 조금 더 타면 이제 시작해야지. 이제 전어만 먹게. 전어만. 전어구이를 하겠습니다. 예. 이거 저기다 갖다 올려놓지 같이. 왜 바로 아, 수시 지금 다 그 필요 없어졌다. 이거 다 없어져버리지. 난리 났어. 자, 건사. 고맙고. 이제 그 다음 이제. 이건 뭔지? 이거. 고구마는 어떻게 괜찮은 것 같아. 실패작은 아니야. 그래도 이렇게 화면을 이렇게 딱 하면 아따 진짜 맛있겠다 사람들이. 맛있겠네. 야옹아. 닭들 이렇게 노는 게 좋지. 밥안 먹네. 닭들 이렇게 노는 게 재밌지. 예. 잘하시네. 가서 monsu다 끌고 왔어. 맛있다. 껍질 안 벗겨도 먹으면 맛있다. 그래. 그래가지고 사모님이 시골에 그 정겨운 그런 시골에 뭐 그런 시골다운 거 그런 걸 못 잊어가지고. 아따, 우리 한 번 피면 우리 영상 계속 보면서 핀 걸로 느끼고 재밌게 살자니. 쳐야지 뭘 해먹지도 않고. 좋습. 못한 줄 알고. 갖고 와서. 쑥. 아, 이제 고기 먹을 때. 요거는 지금. 아니 미리 저리로 해놔야. 음. 놀러 갔다 놔야. 그렇지.
내가 이거 그러면. 여기 와요. 들어오라고. 근데 여기까지는 권사님 힘이 없겠는데? 보내야 되겠는데? 아니, 뭐 괜찮아. 이제 이것이 붙었잖아요. 숱이 붙었으니까. 영상 이렇게 단순하게 숱이 적어? 진작에 2만 원 이거 어떻게 되는 이렇게 들어왔어. 이렇게 여기 왔어요. 여기 따뜻해. 네가 쓰고 네가 그 권사님도 썼구만. 이걸 줘. 뭘 알아야지. 그러니까 이놈을 갖다 다 옷을 붙여갖고 입으려고 했지. 아무튼. 아이, 목사님, 나도 봐요. 이거를 봐요. 이렇게 하면 안 되지. 속에다 넣어야지. 그러니까 이것도 뒤집으면 속이지. 이렇게 뒤집으면 흘러면 어렵잖아요. 이렇게 있다면 이렇게 하면 더 어렵지. 그러니까 이렇게 해갖고 그런 식으로. 아니, 밥도 안 먹고 이걸 어떻게 이걸 다 먹는다고. 선생님만 다 먹을 수 있다. 이게 이렇게 해갖고 한번 들어보려고. 그러다가 중간에 막 써야지. 그나도 말은 많이 써. 한번 들어보려야지. 끝나게 써버리네. 나는 그냥 어릴 때 그 상자 나오고. 넘어뜨릴까? 시간 너무 많아서 못 먹겠다 이거. 잘 먹어야지. 까지는 버리면 되잖아. 잘 먹어야지. 잘 먹어요, 매일이요. 그래 내가 먹을게. 먹고 꼭꼭 씹어 먹어. 그러고 있고. 이거는 뭐냐. 얘는 멍청한 놈이야. 주인아. 뒷걸 뺏깁니다. 뺏겨본 거야. 저도 멍청해. 뺏겼어? 그래서 내가 이거 조금만 줄게.
누가 있을까? 가볼까? 이렇게 나. 할머니. 다 익었네, 잘린 거. 불러주세요, 목사님. 왜 누구냐? 이제 오늘 한 편 나가게 생겼구만. 한편 나갈까요, 그걸로? 응. 동백은 벌써 지고 없는데 들녘에 눈이 내리면 상냥한 얼굴 동백 아가씨 꿈속에 두고 해 세상은 바람물로 더덥소라 나 어느 바람에 떠돌다 어느 모래포에 외로이 잠든다네요 또 한 번 동맥이 필 때까지 나를 잊지 말아요 또 한 번 모락이 필 때까지 나를 잊지 말아요